ఉగాది అంటేనే షడ్రుచుల సమ్మేళనం. అలాగే పరంపరా స్వీట్స్ లో మీకు దొరకని రుచులంటూ ఉండవండి. స్వీట్స్, పేస్ట్రీస్, కేక్స్, నమ్కీన్, డ్రై ఫ్రూట్స్, అలాగే పాస్తా, పిజ్జా, బర్గర్స్, చైనీస్ ఫుడ్ ఐటమ్స్ అండ్ వీళ్ళ స్పెషల్స్ మాక్టైల్స్. ఇన్ని రుచులు దొరికే ప్లేస్ ఎక్కడుంది అనుకుంటున్నారా? ఎక్కడో కాదండి, హైటెక్ సిటీ దగ్గర ఉన్న పరంపరా స్వీట్స్ అండ్ బీ హైవ్ బేకరీ అండ్ బిస్ట్రోలో. ఈ ఉగాదికి మీకు కావాల్సిన స్వీట్స్ అన్ని పరంపరా స్వీట్స్ లో సిద్ధంగా ఉన్నాయి. మీరు రావడమే ఆలస్యం. ఇంకెందుకు లేటు, వచ్చేయండి. మీకు మీ కుటుంబ సభ్యులకి పరంపరా స్వీట్స్ వారి విశ్వవసునామ ఉగాది శుభాకాంక్షలు.